మనువాను మళ్ళా జన్మెత్తరా అని దునుమాడిన ఆత్మగౌరవ అగ్గిబరాట తను. ఆస్తులు కాదు, ఆశయాల్ని భుజానికి ఎత్తుకుండు కొడుకు. తండ్రి చూపిన బాటలో ఆత్మగౌరవ పతాకాన్ని భుజాన వేసుకొని పాటల సూర్యుడైపోయినమైన నేను నేనే ఈ నిశబ్ద సముద్రాన్ని, సృష్టి శబ్ద లయాకారుణ్ణి, పంచభూతాల నాభీ కేంద్రాన్ని, ఎట్టి మనుషుల మట్టి రూపాన్ని. యజ్ఞాలయాగాల పేర్ల గుర్రాల గాడుల తిన్నరు, కట్క మృగాల కోసుకున్నారు, గుడ్ల మీది కొల్ల తిన్నరు. బుద్ధుని మాటలతోని బుధుని మాటలతో నీ నిదుర మత్తులిచి రంటా ఎట్లా నమ్మాలే, వీళ్ళని యాడా గుమ్మాలే. అరే సూర్య, నాన్న మీద చాలా ప్రేమతో రాసుకున్న పాట. లెల్లాయి పాటలతో లల్లే చేసి, లెల్లాయి పాటలతో లల్లే చేసి, మనువాదానికి మంట పెట్టిన ఎర్రనగ్ని జ్వాలవో, మా ఎర్రావు పాలివో, మండే నిప్పుల కోటవో, జాతి జెండై ఎగిరినవో, ఎర్రనగ్ని జ్వాలవో, మా ఎర్రావు పాలివో, మండే నిప్పుల కోటవో, జాతి జెండై ఎగిరినవు. నాన్న ఎర్ర ఉపాలి, నేనే. ఈ తెలుగు సమాజానికి చాలా గొప్ప సాహిత్యాన్ని అందించండి. ఆయన కొడుగ్గా దగ్గరగా నీకు ఏమేం నేర్పించినా? జనం కోసం బతుకు, జనంలా బతుకు, పాటను అమ్ముకోకు. పాట రాయడం అంటే ఎప్పుడు స్టార్ట్ అయిందంటే, నువ్వు చిన్న ఉన్నపంచ రాస్తావా మధ్యలో స్టార్ట్ అయ్యింది? ఒక్కొక్క పదాన్ని ఇట్లా రాసుకుంటూ పోయేది. నాన్నకు చూపించగానే, అరే చాలా బాగుందిరా నువ్వు రాసే కానీ. చిలుకలను వర్ణిస్తూ పాటలు రాస్తారు, అనేక పావురాలను వర్ణిస్తూ పాటలు రాస్తారు, అవును, నెమలిని వర్ణిస్తూ పాటలు రాస్తారు, అవును. నువ్వు ఎందుకు కాకి మీద పాట రాసావు? కాకి మా ద్రవిడన్ కల్చర్. నేను దేవుణ్ణే కాదన్న బుద్ధుడు, నేను దేవుణ్ణే కాదన్న బుద్ధుడు, నేడు దశావతారంగా ఎట్లాయనమ్మా, కమ్మని రాగమై కాకమ్మ, మా వీరుల త్యాగాన్ని చెప్పమ్మా, కాలజ్ఞాని వీనివమ్మ, మా కడుపు గోస నువ్వు కనవమ్మా. సూర్యం, నాన్న చనిపోయిన తర్వాత ఆదుకున్నారు, చాలా డబ్బులు వచ్చినాయి అనే ప్రచారం ఉంది, దాంట్లో వాస్తవం ఎంత? నాన్న సావం చేసిపోయారన్న. ఇప్పటి వరకు నాకు ఇల్లుకి ఇల్లు నిర్మాణం కూడా లేదు. అంతగానం డబ్బు వస్తే నేను ఇల్లే కట్టుకుంది. నాకు డబ్బులు ఇచ్చినా డబ్బులు ఇచ్చినా డబ్బులు ఇచ్చినా అంటున్నారు. ఎవరెవరు ఎంత ఇచ్చారో జరా స్క్రీన్ షాట్లు తీసి నాకు పంపించండి, లేదా మీ ఛానల్కి పంపించండి. ఎన్ని ఆర్థిక ఇబ్బందులు ఉన్నా కానీ నిలబడి పాటే పాడుతున్నా పాటే చేస్తున్నా అని చెప్పిన విధానం కూడా నిజంగా చాలా ఇన్స్పిరేషన్. నేను ఒకటే చెప్తాన్నా, ఎన్నో గాయాలతోటి నిండుకుంది నా గుండె. గాయాలతో నిండి ఉన్నా బ్రతుకు పాటనై నేను పాడుతున్నా, ఎండిన డొక్కల్లో పేగుల బంధాన్ని, ఆహా ఎండిన డొక్కల్లో పేగుల బంధాన్ని ప్రేమతో నేను చెబుతున్నా. ఓ మనసా ఒకసారి వినవే, నా బాధల్ని నువ్వు పంచుకోవే. ఓ మనసా ఒకసారి వినవే, నా కళ్ళల్లోంచి నీరైకార మాకే. నీకు అమ్మల మీద ఆడబిడ్డల మీద నువ్వు రాసి పాడిన పాటకి సావిత్రిబాయి పూలే జాతీయ అవార్డు వచ్చింది. పురల భూస్వాముల గడుల నునికించిన సాయుధ పోరులో సాకలి ఐలమ్మ, రే నంగేలి త్యాగంతో మారిన కేరళ, మదిన దలిసి మారో యుద్ధం చెయ్యాలి, మదిన దలిసి మారో యుద్ధం చెయ్యాలి, అరే మేలుకోవాలి ఏలుకోవాలి, మహిళా నీ శక్తి చాటి చెప్పాలి. రాజకీయ పార్టీలపైన నువ్వు రాసుకున్న పాట సోషల్ మీడియాలో ఊపింది, మళ్ళొక్కసారి వాడుకున్నావా? రాజకీయ పార్టీలను రౌడీలే ఏలుతుండ్రు, రాజకీయ పార్టీలను రౌడీలే ఏలు, మత శిష్యులు పెట్టి వీళ్ళు మనుషులనే చంపుతుండ్రు, అరే నమ్మినట్టి పేద ప్రజల నట్టేట్లా ముంచుతుండ్రు,
అరె ఓట్ల జాతర వచ్చిందంటే కాళ్ళ మీద పడుతుర్రు. మీకు ఓటెట్లా, మీకు ఓటెట్లా, మీకు ఓటెట్లయ్యాలి రా బద్మాషి బో లీడరు, నోటుకే ఓటెయ్యాలారా లూఫరుగా లీడరు. ఓటును గొంటోళ్లను ప్రజలకు సేవ ఏనోళ్లను పట్టించుకోనోళ్ళను దుమ్ము దులిపినావు. కళాకారుల మీద కూడా నువ్వు ఒక పాట రాసినావు. కళాకారులాగోసరు చూస్తారో వాళ్ళ ఎండిన కడుపుల బ్రతుకును ఎవరు రాస్తారో. చాలా చిన్న ఏజ్లో ఇన్ని పదాలు, అవి ప్రజల పదాలు, ప్రజలు మాట్లాడుకునే భాష, అద్భుతంగా నువ్వు వ్యక్తీకరిస్తున్నావు. సరే అన్న, ఒకటి చెప్తా, అనుభవిస్తేనే కానీ అక్షరం పుట్టదు. సూర్యం సంబంధించి ఇప్పటిదాకా చాలా పాటలు, పోరాట పాటలు, బతుకు పాటలు ఇవన్నీ విన్నాను. సూర్యం ప్రేమ పాటలు కూడా రాసిండు. పరిచయమైన మాటకు నేను పాట నవ్వుతున్ననే, పలకలేని నా మనసుకు నిండగాయమవుతున్ననే, పలకలేని నా మనసుకు నిండగాయమవుతున్ననే. ఎక్కడిదో ఈ అనుబంధం. ఇదే ఊపులో ఊపు ప్రేమ పాటలు ఉన్నాయి. వెన్నెల మీద నువ్వు రాసుకున్న పాట కూడా. వెన్నెలకి నేను భావనైతే సూర్యుడు నువ్వా? ఓకే, సూర్య. సినుకు మబ్బుల్లో దాగిన వెన్నెలా రావే, నీ భావనొచ్చినాను ఒక్కసారన్నా చూసిపోవే. అరే కలమే నా ఆయుధం చెలిమే సాహసము, కలమే నా ఆయుధం చెలిమే సాహసము, నిండుగయి జగతిలోనా, నిండుగయి జగతిలోనా జాతి జెండెత్తుకున్నా, గెలువగలను సమాజాన గెలువగలనులే, గడిసిన నా గతమంతా గుణపాఠములే, గడిసిన నా గతమంతా గుణపాఠములే. ఎంత అద్భుతంగా రాసుకున్నాడు పెద్ద మనిషి, చాలా అద్భుతమైన సాహిత్యం. నాన్న పాటలలో నీకు ఇష్టమైన పాట? అమ్మ నన్ను కన్న రుణం తీరేదేలమ్మా, భూదేవి కన్న గొప్ప గుణము నీదమ్మా. అమ్మ నన్ను కన్న రుణం తీరేదేలమ్మా, భూదేవి కంటికి పాపవైనవు నా ఇంటికి దీపానివైనవు, కంటికి పాపవైనవు ఆ బ్రహ్మనేయి మట్టి బొమ్మను గన్న కమ్మని పిలుపుల అమ్మైనవు, జన్మకే మరో జన్మవైనవు నాలో జీవాత్మవైనవు. ఎర్రవుపాలి రాసిన ఈ పాట ఎంత అద్భుతంగా ఉందంటే, ఇంతవరకు అమ్మ పేరుతో చాలా సాహిత్యం వచ్చింది, అన్నిటిని మించి చాలా అద్భుతంగా ఉంది. అది నీ గొంతులో చాలా ఆవాహన చేసుకొని పాను. ఏం పెట్టినావు ఏం పెట్టినావు అని బాగా నాన్నని ఫోర్స్ చేసి అడిగేది. నాన్న చనిపోయిన తర్వాతనే నాన్న విలువ నాకు తెలిసింది. చనిపోక ముందుకి నాన్న విలువ ఏందో అనేది నాకు తెలియదు. పాటవై పాటవై నన్ను పలకరించవే, పాటవై నన్ను పలకరించవే, నీ గుండె
అందుకొని ఓదార్చిపోవే. ఏమిచ్చినావాలే నేను బాధ పెడితిని, ఏమిచ్చినావాలే నేను బాధ పెడితిని, మీరే మా ఆస్తాన్ని తెలుసుకోపోతిని. నీ కలనై నేనొస్తానన్న, నీ కలనై నేనొస్తానన్న, నీ పాదాల అంచునై నిన్ను మోస్తానన్నా.